গতবার বর্ধিত পৌরসভার আন্দোলন গরি আঁই নিজে বিএনপির আমলর মাঝে মন্ত্রী সালাউদ্দিনরে ধরি আনি আঁই গইজ্জি দে। এতল্লাই পৌরসভা ইয়ান বাইজ্জে দে, এতল্লাই দে বর্ধিত পৌরসভা, ঠিক না বেঠিক? আঁর দাবি দে এক্কান। অয়তো ঘরে ঘরে দলিল চাই, এই নেতাগিরি যিন গরের, ইন অপসারণ চাই। অপসারণ মানে বুঝন না বাজি? মানে টিঁয়া দিলে নেতা 10 কোটি ওজন আছে, বেচা কিনা অই যাইবো, ঠিক না? ঘরে ঘরে দলিল, ঘরে ঘরে নেতা। এ হতান বেগ্গুন ফোঁছাই দিয়ন। আর 25 সালর 5 ওয়ার্ড অইয়ে দে কি অইত ফারন না? অয়াত মদ ফগড়ত, সুযোগ পাইলে জেলত। হক হতা হইতে চাই না, ইয়ো আঁরে জেলত গলাইবো। ডিসিরে অপসারণ চাই নাই। কেল্লাই এদুক্কুন জনগণরে কেল্লা হষ্ট দর, এদুন মা বোনরে কেল্লা হষ্ট দর। আরেক্কান হতা, এই যে বিশ্বের কবরস্থান আছে, এই কবরস্থান, এই যারা আঁরার 50,000 মানুষ আছে এডে, এই 50,000 মা বাবার কবরস্থান, এই যে এডে জিয়ারত গইত্তে মনে হইবো, এই ডিসির যে বাপ যেডে মানে কবরস্থান আছে, ও জিয়ারত ন গরের, এই মতো মানুষ, উন বেগ্গুন মানুষ। এই হক হতা হইতে যাই, বউত জনে আঁরে কুকিয়াল গরে, জেলত ফাটাই দি, আঁরে হামলা গরে, ইনত্তু পরিত্রাণ পাইবল্লা বুলি হক হতা হইতে যাই, এই 5 ওয়ার্ড ইবা বানাই দি, অয়াত মদ ফগড়ত, সুযোগ পাইলে জেলত। মানে, ইতারার পক্ষে থাকিবেন না? আরে মৃত্যুবরণ গইজ্জে মই না, শহীদ অইয়্যে মই না, ইয়াত তার কি হতা? ওকে।